남성이 차고에서 이상한 소음을 듣게 되었고 나가서 확인을 하자 놀랍게도 새끼 라쿤 2마리가 들어와 있었다는데요. 녀석들은 아직 눈을 뜬 지도 얼마 안 된 상태였죠. 너무 귀엽고 순한 녀석들을 그냥 밖으로 내쫓기엔 가슴이 아팠고 결국 집에 있는 우유를 챙겨와 한 마리씩 먹이를 챙겨주었다고 하네요. 모든 생명체들은 새끼일 때 정말 귀여운 건 국룰이네요.